พระธรรมพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน สาธุชนญาติโยม ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอกราบถวายก๋านต้อนรับ ครูบาอาจ๋ารย์ต้านเจ้า พระเจ้าพระสงฆ์ พระเถรานุเถระ ลูกพระลูกเณร ตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรม ของวัดวังสิงห์คำ และของ 104 ธรรมะคลายเครียด วัดฝายหิน ตลอดจ๋นเฟซบุ๊กของสาธุชนญาติโยม FC แฟนรายก๋าน แล้วก็ครูบาอาจ๋ารย์ตี้ได้เข้ามาแล้ว ก็เมตต๋าได้กดแชร์ กดไลก์ นิ้วน้อยๆ เรียวงามๆ ของต้าน เมตต๋าได้กดแชร์ เปื้อกระจายเสียงธรรมะสู่ญาติธรรมในกลุ่ม ขอน้อมถวายก๋านต้อนรับต้านเจ้า อาจ๋ารย์ธนภูมิปัญโญภิกขุ ก็ก่ำลังเข้ามาติดต๋ามฮับชม แล้วก็เจริญปอนต้อนรับต้านนายกเจริญ คำยามา คุณโยมทองคำ ทิวงศ์คำ ถวายก๋านต้อนรับต้านเจ้าอาจ๋ารย์พระครูสถิตเจติยรักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว อำเภอสันทราย ต้านเจ้าคณะตำบลแม่แฝก เจริญปอนต้อนรับคุณโยมจ้างซอยุทธนาหางดง ถวายก๋านต้อนรับต้านเจ้าโสภณเมธี เปิ้นบอกว่าเสียงบ่ออก บ่ได้ยินครับ ต๋อนนี้ผู้ควบคุมก๋านกระจายเสียงต้าน ผอ. ก่ำลังอันนี้อยู่เนาะ ตะคืนเปิ้นก็แป๋งนะ แต่บ่ฮู้ว่าต๋อนนี้เป๋งหรือยัง หน้าจอก็แวบๆ แวบๆ อยู่เนาะ ก็จะตั๊กตายกั๋นไปเรื่อยๆ ก่อนเนาะ ก็เดี๋ยวเผื่อต้านก่ำลังคอนโทรลหน้าจออยู่ ลูกศรไหลไปลุๆ ละๆ แต่ว่าแมลงหลังจากเสร็จ อาจ๋ารย์ว่าเดี๋ยวเปิดคอมกั๋นเนาะ จะปรับปรุงเสียง ก็เลยบ่ได้ทดลองดูตะคืน ต๋อนนี้ขอบคุณเนาะ ต้านเจ้าตุ๊ปี้เค วัดสะปูง ได้บอกว่าเสียงมันดังว่องว่องวื้อวื้อ เหมือนจั๊กจั่นครับหลวงพ่อ กราบขอบพระคุณเนาะ รักกั๋นจริงนะ แจ้งเข้ามา ต๋อนนี้ก่ำลังปรับปรุง ในช่วงตี้ก่ำลังปรับปรุงนี่ก็จะตั๊กตายไปก่อน เปื้อบ่หื้อเสียเวลา เจริญปอนต้อนรับคุณโยมทองคำ ทิวงศ์คำ โยมปี้อัญชลี คำกิตติ ถวายก๋านต้อนรับต้านเจ้าสิทธิชัย อินทวโน ก็ก่ำลังเข้ามา ก่ำลังแก้ไขครับ ต้าน ตุ๊ปี้โสภณ มีตี้ว่าแก้ไขเสียงด่วนครับ เสียงอื้อ อื้อ อื้อ อย่างจักจั่น ต๋อนนี้ต้านอาจ๋ารย์เปิ้นก่ำลังปรับแก้ไข ต้านคุณโยมวุฒิชัย สมณะ เจริญปอนต้อนรับ ปี้หมอมัทนา อำพันธ์ ก่ำลังเข้ามา แล้วก็มีปี้หนาน วีรยุทธ คุณโยมวีรยุทธ บ่ใจ้ปี้หนาน สุมาเต๊อะ นั่นปี้หนานจักรพันธ์ โยมวีรยุทธ อยู่บ้านกักตั๋ว เป๋นก๋ำลังใจ๋ตวยเน่อ จากพะเยา บ่ฮู้ว่าเสียงเข้าท่าหรือยัง ดีหรือยัง ต๋อนนี้ ต้องขอบคุณกับต้าน ผอ. เฮาเน่อ ตุ๊กตวยกั๋นลอ นี่ใหญ่มันน่ะ ลูกพี่ ลูกน้อง เพราะว่ามือใหม่ ต๋อนนี้ใจ๊เครื่องมือสื่อสารยังบ่เป๋น แล้วก็บ่มีเวลาได้ฝึก จบจากก๋านจัดรายก๋านก็ต้องไปปฏิบัติศาสนกิจตังนอก ไปดูแลช่างทำก๋านทำงาน เพราะต๋อนนี้ก่ำลังเร่งงานตลอดวัน เตรียมก๋านเตรียมงานกั๋น แล้วก็ยิ่งเฮาใจ๊เครื่องมือหลายอย่าง ก็บ่ค่อยจะตันเนาะ เหมือนละอ่อนหนุ่ม ละอ่อนหนุ่มนี่เขาเข้าปุ๊บปั๊บปุ๊บปั๊บ อันนี้ไปต๋ามวัย เลข 6 ไปจะขึ้นละ เดี๋ยวนี้ใจ๊ตึงหมดเครื่องมือสื่อสาร ณ เวลานี้ประมาณสามสี่เครื่อง ตึงคอมใหญ่ ตึงโน้ตบุ๊ก ตึงโทรศัพท์มือถือ เพราะว่าตี้หน้าจอมันบ่ฮู้ใผเข้าบ่เข้า ต้องมาผ่อตี้โทรศัพท์มือถือ แล้วก็งงตวย เฮาเหลียวไปหน่อย ไปผ่อตังหน้าจอ อันผ่อตังหน้าจอก็เป๋นอันว่าต๋าเล่อ ต้องงงไปหมดประเด็นนี้ เออ ถ้าจะได้ไปแก้สายต๋า บ่ฮู้ ต้องได้ก็ดีผ่อ โอ้ วันนี้ถวายกะ ถวายว่ะ เจริญปอนต้อนรับ มหาอุบาสิกาแม่เลี้ยงทัดพิชา สุสิงห์คำ นะ อันนี้เปิ้นจ้างแล้วเน่อ เริ่มคล่องขึ้นมาพ่องละ จ้างขึ้นมาพ่องละ ต๋อนนี้เข้ามาคอมเมนต์ได้แล้วเหรอ โยมปี้ทัดพิชา หรือแม่เลี้ยง นางแม่เลี้ยงทัดพิชา สุสิงห์คำ ศรีภริยาของป้อเลี้ยง ป้อเลี้ยงจ้างแล้วบ่จ้างม่วนเน่อ เจริญปอนโยมปี้สุปราณี รูมา ก่ำลังเข้ามาฮับชมอยู่ ในช่วงนี้ก็ศาสนกิจ ภารกิจของอาตมาภาพของตุ๊ลุงก็ฮู้สึกจะหนาแน่น ถามว่าเหนื่อยไหมก็เหนื่อยปอควร เพลียไหมก็เพลีย แต่ด้วยก๋ำลังใจ๋ของญาติโยมศรัทธา เสียงก็เริ่มจะแหบๆ พ่องเน่อ สังเกตได้ก็คือก๋านพักผ่อน บางเตื้อก็พักผ่อนบ่ค่อยเต๋มอิ่ม มันเปิ้นฮ้องว่าวัยทอง 50 ป๋าย 60 นี่ เมื่อวันหัวค่ำเนี่ยจะใค่หลับ พอนอนไปก็จะไปสะดุ้งตื่นประมาณเตี้ยง 11 โมงป๋ายเตี้ยงนี่ตื่นละ แล้วกว่ามันจะไปจ๋ำวัดจะไปหลับมันก็ใก้จะดีตื่นละ วันนี้ตื่นตี 3 45 นาที รวดลุกเลย ก็เดี๋ยวมันจะหลับลืมตื่น ลุกก็ไปส่งน้ำส่งท่า นั่งเช็คหั้นเช็คนี่ ขีดเขียนบัญชงบัญชีอย่างต่างๆ ในรอบวัน ก็ส่งน้ำส่งท่าขึ้นทำวัตรเจ๊า นั่งสมาธิ ลงมาก็กวาดลานวัด 6 โมงก็เข้าห้องส่ง ก็เดี๋ยวก็ 7 โมงป๋ายก็ออกไปปฏิบัติงานต่อ เปิ้นทำงานกั๋นวันละ 8 ชั่วโมง ตุ๊ลุงทำงานวันละ 14 ชั่วโมง ลงมาก็กวาดลานวัด ก็เพื่อความ 6 โมงก็เข้าห้องส่ง เจริญก้านกุ่ง ก็เดี๋ยวก็ 7 โมงป๋ายก็ออกไปปฏิบัติงานต่อ เปิ้นทำงานกั๋นวันละ 8 ชั่วโมง ตุ๊ลุงทำงานวันละ 14 ชั่วโมง ก็เพื่อความ คือวัดวาอารามเจริญก้านกุ่งรุ่งเรือง เจริญปอนต้อนรับคุณโยมวาลี อินทกูลเนอะ ตอนนี้บ่ฮู้ว่าเสียงชัดเจนดีหรือยัง ใผฟังตางเฟซบุ๊ก คอมเมนต์แจ้งเข้ามาด่วน โสภณเมธี เป๋นจาใดพ่อง สัญญาณชัดดีหรือยัง เพราะเฮาบ่ฮู้นะ มันชัดบ่ชัด บ่ฮู้ วิทยุอยู่ตาง มโนรา ปิ่นแก้ว โดยรวมก็ปกติ จะขึ้นผูกตี้ 12 เพราะว่าจบไปผูกตี้ 11 จบไปตะวันก่อนนั่นละ บ่ฮู้ว่าต้าน ผอ. จ้วยมาตางไลน์กำเน่อ ปกติหรือยัง เสร็จแล้วก็แจ้งเข้ามาในไลน์หื้อกำ จะได้เริ่ม วันนี้ 6 โมง 21 นาทีละ เวลามันบ่ได้รอเฮาเน่อ ครูบาอาจ๋ารย์ ญาติโยมศรัทธา ว่า เออ ก็เดี๋ยวก่อนเนาะ รอเปิ้นแป๋งเครื่องส่งหื้ออันตุ๊ลุงก่อนเนาะ หยุดสักกำแล้วก็เดี๋ยวก็วิ่ง เปิ้นว่าเนาะ ไปเรื่อยๆ ของเปิ้น ติ๊กต๊อก ติ๊กต๊อก เดินไปตังหน้าติ๊กติ๊ก ใผจะตัน ใผบ่ตัน เปิ้นบ่รอใผนะ กราบขอบพระคุณเป็นอย่างสูง ปกติแล้วครับ อีกอะ แล้วก็แจ้งเข้ามา เอ๊ะ ได้ตัดเงินเดือนเน่อ ผอ.เน่อ แล้วก็ดักปิ้ง เฮาก็บ่ฮู้ อู้ไปแอบ แอบ แอบ คนนี้ ท่าน ผอ.แจ้งเข้ามาตังหลาย บอกว่าเรียบร้อยดีแล้วครับ เสียงปกติดี บ่วงวงวังวังวือวือแล้วเนาะ ก็ก๋านเวลาผ่านป๊นไป เราต้านตังหลายก็ต้องปรับเข้าไปกะเท่ากับ หื้อเข้ากับก๋านเวลา วันๆ จะไปป่อยหื้อลมหายใจ๋เสี้ยงไปโดยเปล่าประโยชน์ บ่ว่าจะเป๋นตุ๊เป๋นพระ บ่ว่าจะเป๋นคฤหัสถ์จาวบ้าน ก็ต้องทำก๋านทำงานไป แต่บ่ใจ้ว่าทำเอาจ๋นเขตั๋วเก่าก็บ่ใจ้ ไปอยู่บ้านใผบ้านเปิ้น อยู่บ้านต้าน อย่านิ่งดูดาย ปั้นงัวปั้นควาย หื้อลูกเปิ้นเล่น นี่คือคติตี้ได้ยึดถือมาโดยตลอด แม้แต่อย่างตุ๊ลุง หรือว่าเกล้ากระผม อยู่ประจ๋ำตี้วัดวังสิงห์คำ ถึงแม้นเฮาจะบ่ได้เป๋นหน่อเนื้อเจื๊อไข บ่ได้เกิดตี้นี่ กำบ่าเก่าเปิ้นว่าใด ฮกบ่ได้ฝังนี่ แต่เฮาก็ฮักเสมอเหมือนบ้านเฮา อยู่ตี้ไหนก็ทำพยายาม ในจ้วงตี้เฮามีจีวิตอยู่เนี่ย ใผอาจจะบ่กึ๊ด และเฮาก็บ่ต้องไปกึ๊ด เปิ้นว่าก๋านสร้างกุศลคุณงามความดี คนบ่หัน เตปาอาฮัก ผีสางนางไม้เปิ้นหัน บ่ต้องไปหวังใผจะอวด ใผจะอ้าง หยังบ่ต้องหวัง ทำไป อย่างน้อยสิ้นบุญเฮาปู้น เขาจะกึ๊ดฮอดกึ๊ดเติงหา เออ กึ๊ดฮอดเนาะ อันขี้ตี๋นขี้มือเปิ้น อย่างครูบาต้านเจ้าครูบาศีลธรรมน่ะ เปิ้นสร้างไปแป๋งไปกู้ตี้อะ ใผว่าดีก็จ้าง แม้กระคนใส่โต้ษใส่ต๋าเปิ้นก็บ่เดือดร้อน สุดท้ายบ่าเดี่ยวขึ้นดอยสุเตพก็ได้ใจ๊ของเปิ้น ไปหั้นไปนี่ก็ได้ไหว้ได้สาของเปิ้น มาลื้อรำลึกนึกเถิง ลองไปผ่ออนุสาวรีย์ครูบา ฝนตกแดดออกฟ้าฮ้องวันค่ำตลอด 24 ชั่วโมง ถ้ามันมี 26 ชั่วโมง คนก็ไหว้เถิง 26 หั้นน่ะ กลิ่นธูปแสงเทียนหอมตลบอบอวล ครูบาเปิ้นบ่ได้ว่าลอ เออ กูแป๋งวิหารนี้แล้วสูมาอวดกูเน่อ เปิ้นก็บ่ว่า เหมือนเดียวกั๋นกับ ณ เวลาเนี้ย ทุกวัดทุกวา บ่ต้องไปจ่ม บ่ต้องไปบ่นหยัง มันตึงมี เปิ้นตึงว่า คนฮักเต้าผืนหนัง คนจังเต้าผืนสาด สร้างไป เกล้ากระผมอาตมาก็เหมือนเดียวกั๋น แต่โดยบุญบารมีโดยผู้มีบุญเปิ้นหัน เปิ้นก็สนับสนุนอย่างตึงวันเนี่ย ตี้วัดวังสิงห์คำก็ด้วยบารมีของป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาเนี่ย ตี้ประกาศเปิ้นตึงวันตึงวันก็เพราะบุญคุณกุศลคุณงามความดีตี้เปิ้นสร้างเปิ้นจ้วย เฮาก็เป๋นก๋ำลังไป อันนี้นำมาเล่าหื้อฟัง รอตางสัญญาณ ต๋อนนี้สัญญาณชัดเจนดีแล้ว ก็จะได้เข้าสู่รายการมรดกธรรมกำเมือง เวลาผ่านไปแล้ว 6 โมง 25 นาทีละ มโนราปิ่นแก้วในผูกถ้วนตี้ 11 มาเถิงยังต๋อนตี้อำมาตย์ใส่ไคร้ใส่ความหาเรื่องหาราวจะก๋ำจัดตึงสุทัณนะ แล้วก็ตึงมโนรา เปื้อตี้จะบ่หื้อเป๋น กขค. ก้างขวางคอในอำนาจวาสนาบารมี ในลาภยศสักการะของเปิ้น ในต๋อนตี้แล้ว มโนราก็ได้เข้าไปขอกับแม่พญาจันตะเตวี ศรีภรรยาของพญาทิจะวงศา ขอมอบปีกมอบหางหื้อกำ เปื้อตี้จะฟ้อนถวาย หรือว่าฟ้อนรำต่อหน้าพระพักตร์ ก่ำลังร่ายรำไปตวย สั่งลาไปตวย ต๋อนนั้นก็หมู่เสนาอำมาตย์มาเถิงพอดี ตระเตรียมตี้จะไปจับไปยับเอามโนราไปปู๋จาไฟปู๋จายัน ต๋ามตี้ปู่อำมาตย์เฒ่าได้สั่งก๋านมา มโนราก็ได้โอกาสก็ลวดรำไปรำมาก็บินปรึ๊บออกตางป่อง ตางหน้าต่าง บินเข้าไป จ๋นกระทั่งปู๊น ไปเถิงยังก๋างป่า ไปปบไปปะอาสรมของป้อฤๅษี ไปพักไปจอดไปยั้ง ป้อฤๅษีก็ถาม ต้านเป๋นใผจะได้มา คือถามไถ่กั๋นไปกั๋นมานั่นนะ อย่างเฮาไปบ้านเปิ้นนะ ลุกตี้ไหน เป๋นอย่างใด ไปจะใดนะ อันนี้ก็เหมือนกั๋น ป้อฤๅษีก็ถามมโนรา มโนราก็ตอบเล่าเรื่องราวต่างๆ หื้อป้อฤๅษีฟัง แล้วมโนราก็ได้สั่งป้อฤๅษี ขอเมตต๋าป้อฤๅษีว่า ถ้าหากว่าเจ้าปี้สุทัณณะอันเป๋นสามี อาจจะได้ฮับความตุ๊กข์ แล้วก็อาจจะออกต้องเตียวเดินตางเซาะหาข้าเจ้า ถ้าผ่านมาตางนี้ขอเมตต๋าป้อฤๅษีได้บอกกำเน่อว่า บ่ต้องไปเซาะหา กั๋วเจ้าปี้เปิ้นจะเป๋นอันตราย บ่ใจ้เรื่องเกียจเกียจจังหยัง หนตางมันอันตราย เปิ้นสั่งไว้ ในต๋อนตี้แล้วมาเถิงตี้นี่ ตี้มโนราได้บินปิ๊กบ้านปิ๊กเมืองเปิ้น ไปสั่งป้อฤๅษีไว้ เรื่องราวของมโนราปิ่นแก้วจักเป๋นจาใด ขอเจิญญาติโยมตังหลาย ติดต๋ามฮับฟังในต๋อนต่อไปอันเป๋นผูกถ้วนตี้ 12 ณ โอกาสบัดนี้ เจริญปอน โอ้ ป้ออาจ๋ารย์ประสิทธิ์ เก่งกาจ ป้ออาจ๋ารย์ตัง อะหยังก็หาลืมไปละ บ้านป่าสัก ป่าสัก สันทราย โอ้ เมินนักแก่เน่อ บ่ได้ตักได้ตาย เข้ามาฮับชมฮับฟัง ดอทท วันนี้พิมพ์ภาษาอังกฤษมาหื้อตวยเหรอ อะหยังเนี่ย สาธุ อะหยัง เดี๋ยวก่อน เดี๋ยวก็อ่านเนาะ ฮู้มันอ่านต๋ากับบ่ขาดมันนิ้ว ปะหนานพิมพ์ กำเมือง วรรณกรรมภาษาล้านนาน่ะ ตั๋วเมืองเข้ามานี่ อ่านได้พ่องบ่ได้พ่องนะปะหนานเน่อ เมื่อกี้ฮู้เน่าบ่เล่าฮู้ลืมนะ โยมปี้จัญญา ฟองศักดิ์ โยมเกษณีเข้ามา อ้าว เจิญทุกท่านเน่อ ฮับฟังมโนราปิ่นแก้ว ในผูกถ้วนตี้ 12 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา มะโนรา ตะปะสิสสะวัตวา ตัสสะวัจจะนัง อัฏฐายะปะติง กะเถสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันถ้าอยู่ฟังธรรม แป๋งใจ๋งามสะอาด บ่ได้ขาดตังศีล เป๋นอาจิณเกิดฮอด บ่ละตอดตังตาน สละก๋านน้อยใหญ่ ใจ๋ฝักใฝ่ตังบุญ อันจักหนุนเตื่อมตุ้ม ยกจากลุ่มไปบน ก๋านกุศลมากน้อย ก็ใฝ่ฮอยกระตำไป โดยใจ๋ใสผ่องแผ้ว บ่ปาคลาดแคล้วจากอบาย ก๋านวำวายกล้าพราก ดับจิตจากเมืองคน ย่อมเอาต๋นไปเกิดในห้องฟ้าเลิศคงสวรรค์ หรือผายผันไปฮอดเวียงแก้วยอดเนรปาน ดับภัยมารเสี้ยงขาด บ่ไหม้มาดเคืองกา มูลศรัทธามวลหมู่ อันถ้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อ อย่าหื้อขาดข้อบทใด แป๋งใจ๋ใสจื้นจอย ติดตวยถ้อยต๋ามธรรมบัดนี้แด่เต๊อะนา ตะตา ในกาละนั้นไส้ นางนาฏไทยมโนรา อันมาไขจะบอกเล่าว่า ขอป้อเจ้าระสีสินใส เอากำตี้นางไขนั้นไส้ บอกหื้อเจ้าหน่อไทยสามิกา แล้วนางก็จ๋ากำต่อว่า กั๋นเจ้าน้อยหน่อหอคำ บ่ฟังกำจักกล่าวบุบุญปาตวยไป ขอจะใค่บอกจี้ว่าหื้อเอาผ้าผืนนี้วิเศษตังมนต์เวทอาคม อันอุดมกุณใหญ่ติดตั๋วใส่กายา แล้วจุ่งไกลกล้าซื่อนา อย่าแวะกว่าไปได้ ด้านดงไพรจะใจ๋จักฮอดป่าไม้ปิดหลาย อันคนกิ๋นต๋ายม้วยมอด บ่หล่อรอดขึ้นมา ขอใค่จะจี้บอกว่าหื้อปาวอกตวยไป กั๋นวอกกิ๋นอันใดไปก่อน เฮาก้อยสอนกิ๋นต๋าม กั๋นรอดดงรามป่าไม้ จักปะใส่ปงพงไว มีหนามหลายยอซอง บ่มีจ้องตางใด อันจักเตียวไปฮอดได้ ย้อนหนามนั้นไส้คมจ๋า ขอใค่จะบอกจี้ หื้อเอาผ้าผืนนี้กำปน ปัดตั๋วตนหื้อไขว่จักมี นกใหญ่ตั๋วเต้าจ๊าง สอดป่ากว้างดงตัน มาเล็งหันบ่จ๊า ก็จักกาบกว้าบินไป ข้ามดงไพรป่าไม้ ป๊นป่าใหญ่ปงพงไวแลนา ตะมะถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นเก๊าติโลกาจารย์ ไขนิตานไปแจ้ง พระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา ส่วนอันว่านางมโนราหน่อเนา กั๋นบอกป้อเจ้าฤๅษี ก็ไขว่าตี้ตานต่อว่า ดูราป้อตาปะสา กั๋นเอาวัตถาผ่องแผ้วปันตั๋วแล้ว อย่าจ๊าจุ่งอยู่ท่ายาวไป จักมีนกดงไพรตั๋วใหญ่ งวงงาไขว้ดั่งจ๊าง โลกกล่าวอ้างว่าหัสดีลิง บินมาปิ่งสอดล่าหาสัตว์ป่าดงตัน กั๋นมันหันหน่อไท้อันตุ้มผ้าไว้ปูนแยง มีสีแดงดั่งเนื้อ จะกึ๊ดเป๋นเหยื่ออาหาร นกดงดานบ่จ๊า จักลงจากฟ้าเวหา อาเล็บมาย่วามกอบ เอาปีกหอบบินไป รีบเร็วไว วะว่องขึ้นสู่ห้องปายบน บินเวียนวนไปสู่ในตี้อยู่ห่างมัน ก๋างดอยจันทน์สูงโยชน์ มีแต่โขดผาหินเปื้อจักกิ๋น เลี้ยงไส้หื้อปี้ไท้ผัวขวัญ รีบตบมือปัน อย่าจะเยียะโห่ฮ้องกว่า โตยไปมันจักตกใจ๋สะดุ้ง สติฟุ้งบินหนีแลนา ถัดนั้นไป ไปนากั๋นจักกว่าเตียวไป ด้านดงไพรป่ากว้าง จักมีจ๊างสองตั๋ว ปูนดีกลัวใจ๋จะ ยืนอยู่หน้าผาจันทร์ เอาหัวมัน เอาหัวโจ๋นกั๋น เลอลูก๋างตี้อยู่ตางเตียว หื้อเจ้าเร็วอย่าจ๊า เอาว่ายากว่าต๋าตั๋ว พับหัว พับรอดหัวหื้อไขว้ แล้วก้อยเตียวไต่พันภาย ก๋ายจ๊างไปนั้นเล่า ดั้นป่าเส้าดงดาน บ่ปอนานแต๊โสด ประมาณ 7 โยชน์ เป๋นตราจัก มีดอยผาใหญ่กว้าง หากเอาสองข้างจ๋นกั๋น ปูนดีอัศจรรย์ แต่เล่าว่าป่าว่าดอยป่าเศร้าดงดาน ดังมีวิญญาณแต๊ใส หื้อเจ้าหน่อไท้ทรงธรรม สวาดมนต์ยำบทนี้ เป่าไปตี้ดอยผา บ่เมินหนาแต๊โสด ดอยสูงโยชน์จ๋นกั๋น ก็จักผันยะย่อง หื้อเป๋นป่องตางเตียว หื้อรีบเร็วไต่เต้า ดันป่าเศร้าดงไพร ถัดนั้นไปไปหน้าจักเป๋นป่าหนามหนา เป๋นป่าคากว้างใหญ่ มีปิ๊ดใจ๊สามาน คนโยญาณถูกต้อง บ่มีจองหลีกเว้น เตี้ยงเข้าเส้นมรณา นางมโนรา ยอดซอย จะกล่าวถ้อยไขกำ ฝากจี๋ดงดำผู้เฒ่า ว่าร้อยว่าผัวเจ้าตวยต๋าม เข้าดงรามป่าไม้ เปื้อเซาะไซ้หานาง ตางดงขวางป่าเศร้ายากแต่เล่า เหลือหลายอันตรายมีมาก กลัวผัวลำบากเคืองกาดนั้นแลนา เมื่อนั้นนางมโนราหน่อเนา ก็มาน้อมเกล้าอภิวันแล้วไขปันกล่าวต่อว่า ดูรา ป้อฤๅษีแม่นหน่อมุนีเจ้าฟ้า อันเป๋นผัวข้ามโนรา กั๋นป๊นน้ำหนาป่าใหญ่ จุ่งก้อยเตียวไต่งมสวาม ด้านดงรามป่าเศร้า บ่เมินแต่เล่านำหนา จักหันธาราแม่น้ำ กว้างเลิกล้ำเหลือหลาย น้ำใสหันใสสะอาด ใสเป๋นคำว่าวาดงามต๋า มีกุมภาจักเข้ใหญ่เกร็ด มีปิ๊ดใจ๊สามานกั๋น คนโยญาณโลกไต้ ทิ่มต่ำใส่บาดเดียว จักรวดเร็วม้วยม้าง ตี้กลางน้ำนาตี ขอบอกเจ้าบุญมีตี้ไว้ว่ากั๋น ไปฮอดไขว้ธารา หื้อเอายาต๋าตี๋น แล้วกลืนกิ๋นน้อยนึ่งหน่อย แล้วจุ่งก้อยเตียวไป เข้าดงไพรจะใจ๋ จักหันป่าอึบตัน กั๋นคนใดผันไปฮอด ก็ใคร่ยั้งจอดเซานอน เหตุว่าผีดงดอนขี้ไร้ กุมใจ๋ไว้นำหนา กั๋นผู้ใดนา จอดยังอยู่ก็ใคร่มูบมูหลับไหล ผีดงไพรหยาบจ๊า จักกาบกว้ารุมรา หื้อมรณะมวยมอด จักกิ๋นตับปอดบัดเดียว ขอจะเหลียวโอกาสบอกเจ้าน้อยนาฏผัวขวัญ ว่ากั๋นผันไปสู่ในตี้อยู่สถาน จุ่งสวาดมนต์คานวิเศษ สาตรเปตคาถา แล้วก้อยนำหนาเซานอน ในกลางดงดอนป่าไม้ จักป๊นภัยยะใหญ่นานา นางมโนราหน่อเนา ได้บอกเล่าไขปัน หื้อจี๋ดงตันตี้ไว ฮู้แจ้งไขว้จุประก๋านแลนา เมื่อนั้นนางมโนรายอดสร้อยก็กล่าวถ้อยไขปัน บอกจี๋ดงตันแถมเล่าว่า ดูราป้อเจ้าฤๅษี ตางดงรีป่าไม้ยากแต่ไส้เหลือหลาย กั๋นเจ้าบุญผายผัวข้าจักดันป่าดงนาไปแสวงหาข้าน้อย ขอเจ้ายอดสร้อยฤๅษี คุณนามีบอกเล่าหื้อผัวเจ้าหันใส ว่าถัดนั้นไปไปนาจักเป๋นป่าอุกตัน กั๋นผายพันธุ์เตียวไต่ จักหันดอยใหญ่นาดำ เป๋นดอยคำสูงโยดสุดแต่โขดหินผา ก็เป๋นคำขาวะวาดบอกกล้ากราดอันใด ไม้ดงไพรน้อยใหญ่เป๋นคำเสี้ยงไขว้หันมา จุมรุกขามวลหมู่อันมีอยู่ดงดำ ก็เป๋นคำจุต๋นมีมากล้นเหลือหลาย หากผ่านผายไปนาเตียวดันป่าดงดำ ถัดดอยคำกว้างใหญ่ จักหันใส่ดอยเงินอยู่บนเนินใหญ่กว้าง ดังมีคนสร้างปกแป๋ง ผ่อเล็งแยงปออาบอกใก้ บ่เบื่อหน่ายยามใด เหตุดอยดงไพรนี้เล่า เป๋นเงินบ่เศร้าเปิงเปล่า มีสีขาวสะอาดดังคนวาดโทธา จุมรุกขาต้นไม้เป๋นเงินไขว้ขาวใส ปาหื้อใจ๋จมจื้น แม่นมีตุ๊กข์อื่นเคืองขี ก็หายหนีเสี้ยงขาดก็มีหั้นแลนา นิทธิตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางมโนราปิ่นแก้ว ผูกถ้วนตี้ 12 ต๋อนตี้ 1 ก็บังคมสมเร็จเสด็จ ก็จบไปแถมต๋อนนึ่ง มโนราปิ่นแก้ว ลำดับลำดามาเถิงยังผูกถ้วนตี้ 12 ต๋อนนี้มโนราหลังจากตี้ได้บินออกตางป่อง ออกตางหน้าต่างในราชวัง ต่อหน้ามเหสีจันตะเตวี เพราะมีภัยมาเถิงตั๋ว นางก็จ๋ำเป๋นต้องเอาตั๋วรอดก่อน ดีตี้แม่จันตะเตวีเอาปีกเอาหางหื้อ ถ้าบ่หื้อ เสร็จเรียบร้อยกับปู่อำมาตย์ จะโดนเสนาอำมาตย์จับยับไป ปู๋จายันปู๋จาไฟ แต่นี้โดยบุญบารมี ได้ปีกได้หางตี้แม่จันตะเตวีมอบหื้อ ก็บินไป จ๋นกระทั่งไปปบไปปะ ไปเถิงก๋างป่า ไปปบปะอาสรมของป้อฤๅษี ถามสารทุกข์สุขดิบกั๋นเรียบร้อย นางก็ได้บอกได้ฝาก ขอเมตตากับป้อฤๅษีว่า หากแม้นเจ้าปี้สุทธนะ อันเป๋นสามีก๋า หรือว่าผัวของข้าเจ้ามาเถิง หรือว่าผ่านมาตางนี้ ก็ขอเมตตาป้อฤๅษี ได้บอกได้กล่าวเน่อ ว่าบ่ต้องไปตวยเซาะหาข้าเจ้า เพราะว่าหนตางมันไปยาก เป๋นป่าดงดิบดงตัน มีสิงสารสัตว์ฝ่าฟันขวากหนามนัก แต่ครั้นหากแม้นว่าเจ้าปี้บ่ยอมเป๋นต๋ายฮ้ายดีจาใด ก็จะตวยไปเซาะหาตวยต๋ามข้าเจ้า ขอป้อฤๅษีได้เอาของดีวิเศษ อันมีผ้าตุ้ม แล้วก็ยาอย่างต่างๆ เนี่ย เอาหื้อป้อฤๅษี แล้วนางก็ยังบอกว่า หนตางตี้จะต้องไปนั้น จะต้องผ่านอะหยังพ่อง ผ่านป่า ผ่านดอย จะต้องไปเจออุปสรรคปัญหานานับประก๋าน นางก็บอกวิธีก๋านหื้อฝากป้อฤๅษีไว้ว่า ไปเถิงตี้หั้น ถ้าไปเจออันสิ่งนั้นสิ่งนั้น หื้อปฏิบัติจานั้นจานั้นเน่อ ป้อฤๅษีก็ฟังนางบอกไป เรื่องราวจะเป๋นจาใด นางจะบอกอะหยังต่อไปแหมพ่อง ก้อยติดต๋ามในต๋อนต่อไปในวันพูก วันนี้ก็โป่งวางไว้แต่เพียงเต้าอี้ก่อน ญาติโยมตังหลาย เนี่ย ความฮัก ความฮักมันมีอย่างบดบัง ผัวฮักเมีย เมียฮักผัว เป๋นจาใดก็เป๋นตวยกั๋น สุขตวยกั๋น ตุ๊กข์ตวยกั๋น แต่ต๋อนนี้สุทัณณะปุ้นยังไปฮบไปผาบอริราชศัตรู๋ ยังปิ๊กเตื้อ จะเป๋นต๋ายฮ้ายดีจาใดก็ยังบ่ฮู้ เมื่อมาเถิงแล้ว บ่ปบบ่ปะเมียจะเป๋นจาใด ก็จะติดต๋ามตวยเซาะหาก่อ ก้อยติดต๋ามถ้าฟังไป แต่ถ้าเฮามาผ่อตี้มโนราได้บอกวิธีก๋านต่างๆ นั้น ถ้ามาเปรียบเทียบกับชีวิตความเป๋นอยู่ของเฮา ก็เปรียบเสมือนว่า ก๋านเป๋นอยู่ของเฮาตึงวันตึงวันเนี่ย บางวันก็ดีแสนดี มีความสุขบานหวั่นใจ๋ บางวันก็มีปัญหา มีอุปสรรคเข้ามา เปิ้นบอกว่าจ้วยต้องมีสติ มีผญาปัญญา แก้ไขวิธี ปัญหาทุกอย่างมีตางแก้ เหมือนดังมโนราได้บอกป้อฤๅษีน่ะ ถ้าไปเจออันนั้นเอาอันนี้แก้เน่อ ถ้าเป๋นอันนั้นเอาอันนี้เข้าแก้เน่อ แม้กระทั่งจะเข้าป่าเข้าหยัง มียาทาเน่อ ยาเหล่านี้ก็คือศีลธรรมนั่นน่ะ ญาติโยมตังหลาย อยู่ตี้ไหนถ้าเฮามีศีลมีธรรม ประพฤติปฏิบัติ อยู่ต๋ามศีลกิ๋นต๋ามธรรม ความสุขเฮาก็เกิดขึ้น สิ่งเหล่านี้ใผบ่ฮู้ เฮาฮู้แก่ใจ๋ของเฮา ก๋านสร้างคุณงามความดี ก๋านสร้างอกุศลกรรม ไม่มีใครรู้แต่เรารู้ สร้างคุณงามความดีอย่างตี้ตุ๊ลุงบอกแต่ต้นเนี่ย สร้างความดีไป ใผบ่หัน ผีสางนางไม้เปิ้นหัน เตบุตรเตวดาเปิ้นหัน สิ่งศักดิ์สิทธิ์เปิ้นหัน เหมือนอย่างบางคนก็ เอ๊ะ เนี่ย นี่ตุ๊กใบ้ตุ๊กง่าว มันยังบ่ถูกหวยเจื้อ ก็กูก็ซื้อแต๊เน่อ กูยังบ่ถูก ก็มันจะไปถูกจาใด จ๋มตวย เดือดตวย คนตุ๊กนี่เปิ้นผาถนาโล แม้แต่ข้าวปั้นก้วยหน่วย เวลาเปิ้นจะใส่ เปิ้นตั้งจิตอธิษฐาน ผาถนาเอาบุญกุศล คนตี้ทำบางครั้งก็บ่ค่อยหยัง ทำไปอย่าง ทำมอกหื้อมันโป้นเปิ้นอี้เต๊อะ ผลสุดท้ายมาเปิ้นซื้อนะ เปิ้นก็ถูก อันเนี้ยหันง่ายๆ ใผบ่หัน เตปาดาอาฮักเปิ้นหัน เฮาก็สร้างของเฮาไป อย่างญาติโยมตังหลายสร้างคุณงามความดีทำไปเต๊อะเน่อ ทำไป อะหยังก็ต๋าม บุญคือความสุขใจ๋ สิ่งใดก็ต๋ามตี้เฮาทำแล้วเฮาสุขใจ๋ บ่เดือดร้อนใผ บ่เบียดเบียนใผ นั่นแหละคือความสุข คือบุญกุศล บ่ใจ้ว่า อันตุ๊ลุงบอกว่า เฮามีความสุข คือบุญ ไปสุมาเต๊อะ ไปเต็ก ไปเม็ก ไปหยังเปิ้นมีความสุข อันนั้นบ่ใจ้เน่อ อันนั้นไม่ใช่ความสุขในธรรม ความสุขในโลกีย์มีได้ชั่วคราว ความสุขยืนยาวต้องเข้าหาธรรม สุขในตี้นี้ก็หมายถึงสุขจากก๋านตี้เฮาสร้างกุศลคุณงามความดี บ่เดือดร้อนคนอื่น บ่เบียดเบียนใผ หื้อความสุขตวยเปิ้นตวย เฮาจื้น เฮาฮู้แก่ใจ๋เฮา อันนั้นแหละคือความสุข ฝากไว้กับทุกท่านตวย แล้วก็ก้อยติดต๋ามในต๋อนต่อไปเน่อ วันนี้ก็ขอปลงวางไว้เต้าอี้ก่อน จะได้ตักตายอู้จ๋ากับญาติโยมศรัทธาตางหน้าไมค์ก็ดี ตางหน้าเฟซก็ดี ต๋อนนี้โยมปี้ โยมเกษินี โยมปี้จงรัก แล้วก็ถวายก๋านต้อนรับต้านเจ้าเน่อ ธรรมรัตโตภิกขุ วัดตาตุ้ม นี่ก็ครูบาอาจ๋ารย์ ได้เปิ้งปะอาศัยเปิ้นหลายอย่างเน่อ แล้วก็ต้านเจ้าจะได้มาร่วมโมทนาบุญตวย ก็ขอกราบในเมตตาบารมีของต้านอาจ๋ารย์ธรรมรัตโตภิกขุตวยเน่อ โยมตู่กราบไหว้สาครับผม เจริญปอนเน่อ เข้ามาร่วมชมในวันนี้ ก็ทุกท่านทั้งเฟซบุ๊ก ทั้งตางวิทยุ ได้ติดต๋ามกั๋นหลาย ต้องขอกราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูป เจริญปอนอนุโมทนาขอบคุณสาธุชนญาติโยมตี้ติดต๋ามฮับฟังรายก๋าน ตางจากเฟซบุ๊ก เฟซไลฟ์ ตางจากวิทยุตวย ก่อนตี้จะได้อู้จ๋าประสานน้ำไม ก็ขอประกาศข่าวสารงานบุญเนาะ ประกาศทุกวันทุกวัน แต่ใผได้มาก็ดี บ่ได้มาก็บ่เป๋นหยัง ปี๋นี้งานอายุวัฒนมงคลครบรอบ 58 ปี๋ของเกล้ากระผม ของอาตมาภาพ วันตี้ 21 กู้ปี๋เฮาถือว่าเป๋นวันรวมญาติธรรม ปี๋นี้สถานก๋ารณ์ของโลกเกิดโรคระบาด เดือดร้อนกั๋นไปทั่ว ก็ทำไปต๋ามมาตรก๋านของตางราชก๋านเปิ้น ปี๋นี้บ่ได้ออกการ์ดออกบัตรหยังเนาะ ก็ทำกั๋นไปปอควร ญาติโยมใค่มาร่วมก็มาร่วมได้ ก็ผ่านก๋านคัดกรอง เฮาจะไปหั้นไปนี่ ว่าไปงานหยังอะ ถ้าฮู้สึกจืดๆ เหนื่อยๆ เอามือกุมหน้าผาก มันอุ่นๆ ฮ้อนๆ นี่นะ องศาหรือว่าอุณหภูมิในร่างก๋ายเฮาสูง อู้ง่ายๆ ก็คือเป๋นฮู้สึกจะเมื่อยจะไข้ก็บ่ต้องไป ว่าไปบ้านใผ อยู่บ้านนอนพักผ่อน แล้วก็ดูแลร่างก๋าย เฮาจะว่าฮู้ตั๋วว่างี้แล้วก็ไป ก็เดี๋ยวมันจะเดือดร้อน อันนี้ก็จะมีเจ้าหน้าตี้เปิ้นวัดอุณหภูมิคัดกรองก๋านเข้างาน เว้นระยะห่างกั๋นตวย ก๋านกิ๋นข้าวกิ๋นน้ำก็เหมือนกั๋นเนาะ ตุ๊ลุงก็ได้อู้จ๋าตึงป้อครัวแม่ครัว ป้อบ้านแม่บ้านว่า เฮาก็คงจะเป๋นข้าวกล่อง เฮาจะมาตั้งโต๊ะหื้อเปิ้นกิ๋นเหมือนกู้เตื้อก็บ่ได้ เดี๋ยวเปิ้นจะว่าเอา อันนี้ก็ทำความเข้าใจ๋แจ้ง ส่วนบ่ได้มา ใค่เมตต๋าสนับสนุน สมทบก๋องทุนนิธิ ก็ส่งกั๋นเข้ามาได้ เลขบัญชีก็มี ก็ขอบคุณกับทุกท่านตวยตี้ได้ร่วม ตี้สำคัญก็คืออนุโมทนากับมหารัตนอุบาสกอุบาสิกา ผู้เป๋นเจ้าภาพเจ้าศรัทธาเก๊า บุคคลทั้งสองนี้ก็เป๋นก๋ำลังใจ๋ตุ๊เจ้าตวย ทุกท่าน ตึงสองเปิ้นก็บ่มีป้อบ่มีแม่ ตุ๊เจ้าก็บ่มีป้อบ่มีแม่เหมือนกั๋น เพราะว่าเอากั๋นเป๋นปี้เป๋นน้อง เป๋นกู้บุญบารมีกั๋นไป เฮาก็เป๋นสะพานบุญ เปิ้นก็เป๋นก๋ำลังทรัพย์ แปรทรัพย์ภายนอกเป๋นทรัพย์ภายใน ก็คือโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา ตี้ได้อุปถัมภ์บำรุงทั้งตั๋วตุ๊เจ้าทั้งวัด ในงานทำบุญอายุวัฒนมงคลนี้ ตางป้อเลี้ยงแม่เลี้ยงก็ได้สนับสนุนบริจาคปัจจัย ทั้งเป๋นสมทบก๋านใจ๊งาน ทั้งสังฆตานอาหาร เป๋นจ๋ำนวน 100,000 บาทถ้วน ก็อนุโมทนาบุญตวย แล้วก็มีผู้ร่วมบุญสายบุญ สมทบบุญก็มี อันมีแม่ปราณี พยัคฆไคหพลก็ดี โยมแม่จันดี วิสุทธินันท์ก็ต๋าม หลายๆ ท่านตี้ได้ร่วมมา ก็ขอขอบพระคุณในน้ำจิตน้ำใจ๋ตี้ต้านตังหลายได้มีต่อตุ๊เจ้ามาโดยตลอด ทั้งส่วนวัด ทั้งส่วนตั๋ว อย่างป้อเลี้ยงแม่เลี้ยงนี่ ตุ๊เจ้าเอ่ยหยังมานี่เปิ้นบ่ขัด จะเอาหยังจะแยะจะใด ป้อเลี้ยงบอกว่าบอก ก็ต้องขอบคุณเป๋นอย่างสูงกับทั้งสองท่านตวย เอาละเนาะ ใก้จะหมดเวลา เหลือแถมประมาณ 5 นาทีสุดท้าย ก็จะได้ตั๊กตายอู้จ๋าหน้าไมค์ ตางเฟซบุ๊กก็เข้ามาเนาะ จะเสนออันใดก็พิมพ์คอมเมนต์เข้าไป ก็เดี๋ยวก็จะได้อ่านได้ตายมาลุน อ้าว เจริญปอนแม่เลี้ยง สาธุ โทรมาเป๋นก๋ำลังใจ๋หื้อ เฮาเกยโทรหาเปิ้น ไม่ได้โทร เหมือนอย่างกับขาดบางสิ่งบางอย่างเนาะ สาธุ สาธุ กิ๋นข้าวบ่ลำเนาะ ถ้าบ่ได้โทรอะ เจ้า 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 อนุโมทนา บุญปกปักรักษา เทวดาคุ้มครองท่านเด้อ เจริญปอน สาธุ อ้าว เจริญปอน ป้อเลี้ยง ไหว้สาครูบาต้านเจ้า ภิกษุสามเณร ตี้ได้เข้ามาดูมาชม และแฟนเอฟซี แฟนคลับเอฟซีของต้านพระครูเน่อ ไหว้สาต้านเจ้าเน่อ สาธุ เอ้ย ก้อยเป๋นก้อยไปเน่อ ก็ได้ห้องส่งใหม่จะมาเต๊อะ ดี วันนี้ ขอได้เอาน้ำธรรมคำสอนขององค์พระสัมมาสัมพุทธเจ้ามาเผยแผ่ เออ ป้ออุ๊ยแม่หม่อนได้ฟังเน่อ ป้ออุ๊ยแม่หม่อนได้ฟัง เอฟซีตังหลายได้ฟังก็เป๋นบุญแล้วครับ สาธุ สาธุเน่อ เป๋นก๋ำลังใจ๋เน่อ ขอบคุณ ผอ.ผาหินด้วยเน่อ ตี้ดูแลต้านพระครู สาธุ สาธุ แจ้งมาก็คือถึงหาครับ ไหว้สาครับ ครับ ขอบพระคุณอนุโมทนาเด้อ บุญฮักษา อันนี้ก็คือเสียงสวรรค์จากป้อเลี้ยงแม่เลี้ยง หื้อกำลังใจ๋กั๋นยามเจ๊า เจริญปอน ไหว้สาครับ ท่านพระครู เออ อันนี้เสียงคุด แปลกๆ นี่จากตางใดนี่ แม่ปูคา อ๋อ เออ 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 เสียงหล่อๆ ขอบคุณ ฟังท่านพระครูอยู่อะ อนุโมทนาเด้อ แต่ว่าก็ไปฟังอยู่ ว่าเมื่อต๋อนบ่ายว่านะ เออ เออ ดีละ ดีละ สาธุ โมทนาบุญเด้อ ไหว้สาครับ ครับ จากแม่ปูคาสันก๋ำแปง สาธุ อนุโมทนาเน่อ อ้าว สายต่อไปมีก่อ มีก็เคลียร์พื้นที่ก่อนเนาะ 0817836540 โทรเข้ามาร่วมรายการยามเจ๊า เวลาใก้จะหมดละ ป้อเลี้ยงฝากขอบพระคุณ กราบขอบคุณต้านพระครูสมุห์วิศวัตร วรกิจโจ ผอ. 104 วันนี้ถ้าบ่มีเปิ้นก็ถ้าบ่ได้ไลฟ์ ตะกี้ก็เปิด มันใหม่อยู่ ก่ำลังหัดขับอยู่ ก่ำลังฮู้จักเกียร์ 1 เกียร์ 2 อยู่ เกียร์ 3 เกียร์ 4 เกียร์ 5 ยังบ่ฮู้เตื้อ เกียร์ว่างอันใดก็บ่ฮู้เตื้อ แล้วก็บ่มีเวลาได้นั่งเล่นนะ จบนี่ปิดปุ๊บ ลุกจากตี้นี่ไปปู้นแล้ว ก๋างข่วงวัดปู้น เตียวผ่อวันนี้จะเยียะหยังพ่อง เนี่ย มันไปตางปู้น สมองมันไปตางงาน ตางอิเล็กทรอนิกส์ ทรอนิกส์นี่มันบ่คัดเต้าใดนะ ก็ต้องขอบคุณกับป้อเลี้ยงเนี่ย เปิ้นซื้อถวายคอมพิวเตอร์ ห้องส่ง กล้อง เว็บแคม เว็บแคม ยังบ่ฮู้ อันนี้ต้านพระครูมาแป๋ง ทนายกับตุ๊เจ้าลูกศิษย์ไปซื้อ เบ็ดเสร็จแล้วหมดไป 60,000 ป๋าย ก็ก่ำลังใจ๊ มันถ้ามีเวลายังค่อยนั่งหั้นน่ะ กำเดียวมันก็จ้างนะ ฝึกเล่น แต่นี้ไม่มีเวลาได้ฝึก ฮู้ก็ปิด ฮู้ก็เปิด ปิดเปิดเสร็จก็เดี๋ยวก็ไปเยียะก๋านต่อ เปื้อจะบ่ลืมฉันข้าวฉันน้ำอะ ป้อเลี้ยงแม่เลี้ยงก็บอก พักผ่อนเหียพ่องเด้อ ใก้ก๋านใก้งานก็พักอยู่ ถ้ามันได้มีงานเดี๋ยวมันบ่ฮู้จะพัก อ้าว สายต่อไป 1 นาทีสุดท้าย 0817836540 อย่าไปลืม ใผจะมาฮ่วมดานได้ก็มาเน่อ วันตี้ 21 สิงหา นัดปบปะกั๋นตี้ลานข่วงแก้วอารามตังสาม ร่วมพิธียกฉัตรทองคำขึ้นประดิษฐานบนยอดเจดีย์ เจิญทุกท่านตวย เอาละ มีใผโทรมาละ เวลาก็หมดพอดี ก็ขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้าปอละเนาะ ฮับบ่ได้ละปี้เหย หมดเวลา เดี๋ยวมันจะไปกิ๋นเวลาเปิ้น ต้องตรงต่อเวลา หมดก็คือหมด ขอนำรายการจากไปก่อน ถ้าบ่ใค่นี้ใค่อู้ตวยตุ๊ลุงก่อนหลังไมค์เน่อ วันนี้ขอหื้อทุกท่านมีความสุขก๋ายสุขใจ๋ หื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง คิดเงินได้เงิน คิดทองได้ทอง ตี้สำคัญขอหื้อสุขภาพก๋ายสุขภาพจิตสมบูรณ์แข็งแรง ปรารถนาสิ่งใดก็ขอหื้อสมดังความมุ่งมาดปรารถนา ขอหื้อทุกท่านเจริญไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ อายุ วัณโณ สุขัง พลัง